ވެރިކަމަށް އަންނަންވުމުން ވައުދުތައް ވާނެ. ރަށްރަށަށް ޒިޔާރަތްކުރާނެ. ގޭގެއަށް ވަދެ ސަލާންކޮށް ބައްދާ ހާލު އަހުވާލު އަހާނެ. ކެއުންތައް ދޭނެ. ނަމަވެސް ވެރިކަމަށް އައުމުން މިވަނީ ކިހިނެއްތޯ؟ އޭރު ވީ ވައުދުތަކާ އަހުދުތައް މަތިން ހަނދާން ނެތުނީތޯ؟ މީހުންގެ ހާލު އަހުވާލު ބެލީ ކޮން ބޭނުމެއްގާތޯ؟ ވެރިކަމަށް އައުމުން ރައްޔިތުން މަތިން ހަނދާން ނެތުނީތޯ؟ އިންތިހާބުގަ ކުރިމަތިލައިގެން ބަލިވާ ފަރާތްތަކުން ދެން ފެންނާނީ އެ ފަރާތްތަކުގެ ސިޔާސީ ކެމްޕޭނު ވަރުގަދަ ކުރާތަން. ދޮރުން ދޮރަށް ހިނގައިގެން ނުވަތަ އެއްވުންތައް ބާއްވައިގެން ނުވަތަ ކޮންމެވެސް އެހެން އިންތިޚާބެއް ކާމިޔާބު ކުރުން ފަދަ ކަމެއްކޮށް ވަރުގަދަ ވަމުން އަންނާނެ. އެހެންނަމަވެސް ރައްޔިތުންނަށް ވަނީ ކޮން ފައިދާއެއްތޯ؟ ވެރިކަމަށް އަންނަ ބަޔަކު ވެރިކަމަށް އަންނަނީ. ކޮންމެ 5 އަހަރަކުން އާ ވެރިޔަކު ވެރިކަމަށް އައިކަމުގައިވިޔަސް ފެންނަނީ އެއް މަންޒަރެއް. ރައްޔިތުން ދަތި ހާލުގަ އުޅޭ މަންޒަރު. އަސާސީ ޚިދުމަތުގެ އަގު ބޮޑު. ކާބޯތަކެތީގެ އަގު ބޮޑު. ކަރަންޓާ ފެނުގެ އަގުވެސް ބޮޑު. ރައްޔިތުން ހަނާވަނީ. އެއްކަލަ ފޮނި ވައުދުތައްވީ ސިޔާސީ ބޭފުޅުން މިއަދު ކޮބައިތޯ؟ ރަށްރަށަށް ގޮސް ކެމްޕޭން ކުރި ބޭނުންފުޅުތަކާ މަގުމަތީ މުޒާހަރާ ކުރި ބޭނުންފުޅުތައް ކޮބައިތޯ؟ ވެރިކަން ނިމި އަންނަ ދައުރަށް އެހެން ބޭފުޅެއް އަންނައިރަށް ކޮންމެ ބަޔަކުވެސް އަވަސްވެގަންނާނީ އޭރު ވެރިކަމުގަ ހުންނެވި ބޭފުޅާ ހައްޔަރު ކުރަން. ނުވަތަ ކުރީ ވެރިކަމެއްގަ އޮންނަ ކޮރަޕްޝަންގެ ކޮންމެވެސް މައްސަލައެއް ބަލަން. އެ މައްސަލަތައް ކޯޓުތަކުގަ ދިގުލައިގެން ދާނެ. ރައްޔިތުން ތިބޭނީ މައްސަލަ ނިމޭނެ ގޮތެއްގެ އިންތިޒާރުގަ. މައްސަލަތައް ދިގުލައިގެން ދާވަރަކަށް ރައްޔިތުން ނުރުހުން ފާޅުކުރޭ. ދެންމެ އަޅުގަނޑު ޚުލާސާ ގޮތެއްގަ މި ދަންނަވާލީ ރާއްޖޭގެ ހުރިހާ ސިޔާސީ ޕާޓީތަކުން ކަންތައްތައް ކުރާ ގޮތުގެ ކުރު ޚުލާސާއެއް. ރައްޔިތުންގެ ބަލިފާ ހޯދާ، އެ ބަލިފާ ހަތިޔާރަކަށް ހަދައިގެން ވެރިކަމަށް އަންނަ ވާހަކަ. ކޮންމެ ސިޔާސީ ޕާޓީއަކުން ވެސް ވެރިކަމާ ހަވާލުވަނީ ރައްޔިތުން ޅޮސް އުނދޯއްޔަކަށް އަރުވައިގެން. ވެރިކަމަށް އައުމަށްފަހު ކަންތައްތައް ވަނީ އަމާ ބުނީތީ ފަރަށްދާ އުސޫލުން. ހުރިހާ މޮޅެއް ސިޔާސީ ޕާޓީތަކަށް އޮންނައިރު ރައްޔިތުން ހަނާވަނީ. ދެން އޮތީ ސިޔާސީ ޕާޓީތައް ކޯޅޭ ވާހަކަ. ވަކި މަޖިލީހެއް ކައުންސިލެއް ސަރުކާރެއް ނެތް. ހުރިހާ ދިމާލަކުން ވެސް ފެންނަނީ ސިޔާސީ ކޯޅުމުގެ މަންޒަރު. ސިޔާސީ ޕާޓީތަކުގެ މައްސަލާގެ ސަބަބުން ދެ މީހުންގެ ދެމެދުގަ އޮންނަ ރަހުމަތްތެރިކަމަށް ބުރޫއަރާ، އާއިލާ ދެބައިވެ، ކައިވެނި ރޫޅޭ ހިސާބަށް ދިޔުން މީ އާއްމުކޮށް ދިމާވާ ކަންތައްތައް. ރައްޔިތުންނަށް ބޭއިހުތިޔާރުގަ ސިޔާސީ ޕާޓީތަކުގެ ދެމެދުގަ އޮންނަ ކޯޅުންގަނޑުގެ ތެރެއަށް ވަދެވޭއިރު، ހީވަނީ ބޮޑު ދެގެރިއެއްގެ ދޭތެރޭ އޮންނަ އަރައިރުންގަނޑެއްގެ ތެރެއަށް ވަދެވޭހެން. އެހެންކަމުން އަހަރެންގެ ނަޒަރުގަ ރާއްޖޭގަ ހިނގާ ސިޔާސީ ޕާޓީތައް އުވާލަން ޖެހޭ. އެވާ މާއްދާތައް ވަރަށް ސާފުކޮށް ލިޔެވިގެން ނުކުތީ ދިވެހި ރައްޔިތުންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ވަރަށް ބޮޑު ޤުރުބާނީއެއް ވެގެން. އޭގެ ތެރޭގަ އެތައް ސިޔާސީ ޕާޓީއެއްގެ ބޭފުޅުން ވެސް ހިމެނިވަޑައިގަންނަވާ. އެހެންނަމަވެސް އޭގެ އެންމެ ބޮޑު ބައެއް ކުޅުނީ މިފަދައިން މަގުމައްޗަށް ނުކުމެގެން އެމްޑީޕީ. އެމްޑީޕީއަށް ތާއީދުކުރާ ގިނަ ބަޔަކު ނުކުމެގެން ބުރަ މަސައްކަތްކޮށްގެން. އެ ގާނޫނު އަސާސީގެ ދިފާއުގަ އެމްޑީޕީގެ ރައްޔިތުން އެމްޑީޕީއާ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ނުނިކުންނަންވީ އެއްވެސް ސަބަބެއް ނެތް. ދިވެހިރާއްޖޭގެ ހުރިހާ މީޑިއާތައް ވެސް ނުނިކުންނަންވީ ސަބަބެއް ނެތް. ދިވެހިރާއްޖޭގެ ތިޔަ މީޑިއާތަކަށް ތިޔަ ލިބުނު މިނިވަންކަމެއް ލިބިފަ ވަނީ އެ ގާނޫނު އަސާސީގެ ދަށުން. ތިޔަ މީޑިއާތަކަށް ލިބިވަޑައިގެންނެވި މިނިވަންކަމެއް، ހުރިހާ މީޑިއާތަކަށް ލިބިވަޑައިގެންނެވި މިނިވަންކަމެއް ލިބުނީ ގިނަ ބައެއްގެ ވަރަށް ބޮޑު ޤުރުބާނީއަކާއެކުގަ. މިއަދު ރައްޔިތުންނަށް ސާފު ހަބަރު ގެނެސްދެއްވުމަކީ މުހިއްމު ކަމެއް. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނެއް ސިއްރުގަ ވެރިކަން ކުރާ ބަޔަކު މިތަނަކަށް އަންނާކަށް ބޭނުމެއް ނުވޭ.